ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. މިއަދުވެސް ތިކުދިންނާ މިސް މި ބައްދަލުކޮށްލީ ގްރޭޑް 3ގެ ހުރިހާ ދަރިވަރުންނަށް ދިވެހި ފިލާވަޅެއް ގެނެސްދިނުމަށް. ދެން މި ހަފްތާގަ މި ގެންދެވޭ ފިލާވަޅަކީ ހުރިހާ ކުދިންގެ ވެސް އެންމެ މި އަހަރަށް އޮތް، މި އަހަރުގެ ފަހު ޓާމުގެ އެންމެ ފަހު ފިލާވަޅު. އޭރުން އަހަރުމެންނަށް މުޅި ފޮތް ކަވަރު ކުރެވިގެން ދާނެ. ދެން އެހެންވީމަ ހުރިހާ ކުދިންނަށް ޑީޕީއެސް ޓެލެކުލާހަށް މަރުޙަބާ ކިޔަން. ދެން މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ފިލާވަޅު އަޑުއަހާ ތައްޔާރުވެގެން ތިބޭނެ ކަމަށް. ދެން ފިލާވަޅު ފެށުމުގެ ކުރިން ހުރިހާ ކުދިން ވެސް މިސްއާ އެކީގަ ދުޢާ ކިޔާލަމާ. ހުރިހާ ކުދިން ޖެހޭނެ ދުޢާ ކިޔާލަން އިނގޭ. އެހެންމަ މިސް ވެސް ތިކުދިންނާ އެކީގަ ދުޢާ ކިޔާލާނެ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ދެން އަނެއްކާވެސް މިއަދު މިކުދިންނަށް އަރަތެއް ގެނެސްދޭން ވެގެން މިސް މިއުޅެނީ. މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް އަރަތް ވަރަށް އަޑުއަހާ ހިތްވާނެ ކަމަށް އިނގޭ. އެހެން މިއަދުވެސް ތިކުދިންނަށް ކުޑަކުޑަ އަރަތެއް ގެނެސްދޭން މިއުޅެނީ. ހިނގާ އަރަތް ބަލާލަމާ. އަޅެ، އަރަތް ކިޔާލީމަ ކޯއްޗެއްކަމެއް ތިކުދިންނަށް އެނގޭބާ؟ މިސްއަށް ޔަގީން ހުރިހާ ކުދިންނަށް މިހާރު އެނގިފަ އޮންނާނެ. އެއީ ފިލާވަޅު ބަލާ ފޮތް ކިޔާ ހަދާ ހުރިހާ ކުދިންނަށް އެނގޭނެ. އެހެންނަމަވެސް މިސް ތިކުދިންނަށް އަދި މި އަރަތް ކިޔާލަދޭނަން އިނގޭ. އަހަރެމެންނަކީ ތަނެއްގެ އަމިއްލަވަންތަކަން ދައްކުވައިދޭ ދެ އެކުވެރިންނޭ. ދެން އަހަރެމެން ނެތްނަމަ ތަނުގެ މިނިވަންކަމާ ޤައުމިއްޔަތަކީ ކޮބައިކަމެއް ނޭނގޭނެ. އަހަރެމެން ވަނީ އެކަތި އަނެއްކައްޗާ ގުޅި ލާމެހިފައޭ. އަހަރެމެންނަކީ ކޮންބައެއް ހެއްޔޭ؟ އެނގިއްޖެދޯ ތިކުދިންނަށް؟ މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަސް މިހާރު އެނގިފަ އޮންނާނެ. ހިނގާ ބަލާލަމާ ކޯއްޗެއްތޯ ދޯ؟ ކޮންބައެއްތޯ މިއުޅެނީ؟ ދިވެހި ދިދަޔާ ދައުލަތުގެ ނިޝާން ނޫނީ ދިވެހި ދައުލަތުގެ ނިޝާން. އިނގޭ؟ މި އަރަތަށް ގުޅުން އެބަ އާދޭ ދޯ؟ ކީއްވެ؟ އަހަރެމެންނަކީ ތަނެއްގެ އަމިއްލަވަންތަކަން ދައްކުވައިދޭ ދެ އެކުވެރިންނޭ. އޭގެ މާނައަކީ ދިދައިން އަހަރެމެންނަށް އަހަރެމެންގެ އަމިއްލަވަންތަކަމާ، އަހަރެމެންގެ މިނިވަންކަމާ، އަހަރެމެންގެ އެއްބައިވަންތަކަމާ މި ހުރިހާ ކަމެއް ދައްކުވައިދޭ. ދެން ހަމައެއާއެކީގަ އަހަރެމެންނަކީ ވަކި ދައުލަތެއްކަން އަންގައިދިނުމަށް އިންނަ ނިޝާނެއް މި ދައުލަތުގެ ނިޝާނަކީ. އެހެންވީމަ މި ދޭތި މިވަނީ އެކަތި އަނެއްކައްޗާ ގުޅިފަ. ތިކުދިން އިނގޭނެ ނިޝާން ބަލާލީމަސް ނިޝާނުގެ ދެފަރާތުގަ ދެ ދިދަ ވެސް އެބަ ފެންނަން. ދެން އަހަރެމެންގެ ގައުމީ ގަހަކީ ރުއްކަން އިނގޭނެ ހުރިހާ ކުދިންނަސް. އެހެންވީމަ ރުކެއް ވެސް އެބަ ފެންނަން. ދެން އަހަރެމެންގެ އިސްލާމް ދީނުގެ މުހިއްމުކަން ދައްކުވައިދޭ ހަނދުފަޅިއާ މި ހުރިހާ އެއްޗެއް އޮތުމުގެ ސަބަބުން އަހަރެމެންނަށް އެކަތި އަނެކައްޗަށް ގުޅިފައޭ މިއޮތީ މިސް ބުނެފަ އިނގޭ. ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ ކަންނޭނގެ މިގޮތަށް އަރަތް އަމިއްލައަށް ހަދާލަން އިނގޭ. މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަސް އެނގޭނެ ކަމަށް. ދެން ހިނގާ ހަމަ މިއަދުގެ އަހަރެމެންގެ ފިލާވަޅަކީ ކޮބައިކަން ބަލާލަމާ. މިއަދުގެ ފިލާވަޅަކީ ހަމަ އަހަރެމެންގެ ގައުމު. މި ފިލާވަޅު ނޫނީ މި ތީމުގެ ދަށުން ކޮންމެ ދުވަހަކުވެސް މި ކޮންމެ ހަފްތާއަކު ފިލާވަޅު މި ގެންދަނީ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ރަނގަޅަށް އަނެއްކާވެސް މިއަދުގެ ފިލާވަޅަށް ތައްޔާރުވެގެން ތިބެންވީ. އެހެންވީމަ ހިނގާ ފުރަތަމަ އަހަރެމެން ބަލާލަމާ އަހަރެމެން މިއަދު ދަސްކުރަން މިއުޅެނީ ކޮން އެއްޗެއްކަން އިނގޭ. މިއަދު އަހަރެމެން ދަސްކުރަން މިއުޅެނީ ޤައުމިއްޔަތުގެ ރަމްޒުކޮށްދޭ ތަކެއްޗަކީ ކޮބައިކަމާ، އަދި ދިވެހިންގެ ސަޤާފަތަކީ ކޮބައިކަން. އޭގެ މާނައަކީ ގައުމިއްޔަތު ރަމްޒުކޮށްދޭ ތަކެއްޗެއް. މިއަދު ދެންމެ ފުރަތަމަ އަހަރެމެން ފެށިއިރުވެސް އަރަތެއް ގެނެސްދިނިން. އެ އަރަތުގަ އެބައިން އެ ގައުމިއްޔަތު ދައްކުވައިދޭ ރަމްޒުތައް ދޯ. އޭގެ މާނައަކީ ދިދަޔާ އަދި ގައުމިއްޔަތުގެ ނިޝާނާ. ދެން މިއޮތީ ތިކުދިން އަމިއްލައަށް ކޮށްލަން ޖެހޭ ކަމެއް. އެއީ މިއަދު ދަސްކޮށްގެން އެކަން ކޮށްލެވޭނީ. އެގޮތުން ދަރިވަރުން ފޮތުގެ ހަރަކާތް 7.9ކުން ފެށިގެން 7.13ގަ އޮންނާނެ މަސައްކަތްތަކެއް ހަދަން ޖެހޭ. އެހެންވެ މަސައްކަތްތައް ތިކުދިން ހަދާލީމަ ނޫނީ ހަދަން އެނގެން އެބަޖެހޭ. މިއަދު ދެން މިސް ކުރިއަށް ގެންދާ ފިލާވަޅުން ތިކުދިންނަށް އެ މަސައްކަތްތައް ހަދަން އެނގިގެން ދާނެ. ދެން އޭގެ އިތުރު މިއޮތީ ނަން އިތުރު ބޭނުންކޮށްގެން އެއްޗެއް ސިފަކޮށްދީގެން ތިން ޖުމްލަ ލިޔުމާއެކީގަ ޖުމްލައިގެ ވައްތަރުތަކަކީ ކޮބައިކަން ދެނެގަތުން. ދެން މިބައި ކޮންމެސް ވަރަކަށް މިސް ކުލާހުގަ އޮންނާނެ ގެންގޮސް ދެވިފައި ނަން އިތުރާ ޖުމްލާގެ ބައިތައް. ތިކުދިންނަށް މިހާރު ކޮންމެސް ވަރަކަށް އެނގިފަ އޮންނާނެ. އެހެންނަމަވެސް މި ފޮތް ނިންމާލާތީ ތިކުދިންނަށް އަދިވެސް ހަނދާން އާކޮށްދިނުމުގެ ގޮތުން މިސް މި ބައިތައް މި ގެނެސްދެނީ. އެހެންވީމަ އުއްމީދު ކުރަން ހުރިހާ ކުދިން މި މަސައްކަތްތައް މިއަދު ފިލާވަޅުން ދަސްކޮށްފަ ނިންމާފަ ހަދާނެ. ދެން ހަމަ ތިކުދިންނަށް ދެންމެ ކިޔާދެވުނު ބައިގަ އިތުރުން މިއޮތީ ސަކްސަސް ކްރައިޓީރިއާ. އޭގެ މާނައަކީ ތިކުދިން މިއަދު ދަސްކޮށްފަ ނިމިގެން މި ފިލާވަޅު ނިމޭއިރުގަ ދަސްވެފަ އޮންނާނީ އަހަރުމެންގެ ގައުމިއްޔަތު ރަމްޒުކޮށްދޭ ތަކެއްޗަކީ ކޮބައިކަމާ، ދިވެހިންގެ ސަގާފަތަކީ ކޮބައިކަމާ، ދެން ތިކުދިން ހަދަންޖެހޭ މަސައްކަތްތަކާ، ދެން ނަން އިތުރު ބޭނުންކޮށްގެން އެއްޗެއް ސިފަކޮށްދިނުމާ، އެގޮތަށް ތިން ޖުމްލަ ހަދާލަން ޖެހޭ. ދެން ހަމައެއާއެކީގަ ޖުމްލައިގެ ވައްތަރުތަކަކީ ކޮބައިކަން ތިކުދިން ދަސްކުރަން މިއަދު މިއުޅެނީ. އިނގޭ؟ މިހާރު ދެން މިއުޅެނީ އަހަރެމެން ބަލާލަން ގައުމީ ދިދަ އަދި ގައުމީ ނިޝާނަކީ ކޮބައިކަން. އެހެންވީމަ އެގޮތުން ގައުމީ ދިދައާ ބެހޭ ގޮތުން ކުޑަކުޑަ މައުލޫމާތުކޮޅެއް ގެނެސްދޭނަން. ދިވެހިރާއްޖޭގެ ގައުމީ ދިދަ އެކުލެވިގެން ވަނީ ފެހިކުލައިގެ ދިގު އަކައެއްގެ މެދުގަ ހުންނަ ހުދު ހަނދުފަޅިއަކާ، އަދި މި ފެހި ދިގު އަކައިގެ ބޭރުން ހުންނަ ރަތްކުލައިގެ ބޯޑަރެއްގެ މައްޗަށް. ތިކުދިން ވަރަށް ކުރަހާ ހިތްވާ އެއްޗެއް މީ އަހަރެމެންގެ ދިވެހި ދިދަ. އެހެންނު؟ ދެން ދިވެހިރާއްޖޭގެ ގައުމީ ދިދައިގެ ކުލަޔަކީ ހުދުކުލަޔާ، ފެހިކުލަޔާ، ރަތްކުލަ. ދެން މި ކުލަތަކުން އެބަ ކަންކަން ރަމްޒުކޮށްދޭ. އެހެންވީމަ އެގޮތުން ފެހިކުލައިން ދައްކައިދެނީ ނުވަތަ ރަމްޒުކޮށް މިދެނީ ދިރުމާ، ކުރިއެރުމާ، ތަނަވަސްކަން. އޭގެ މާނައަކީ އަހަރެމެންގެ ހުރި ދިރިއުޅުމުގެ ނޫނީ ދިރުން ހުރިކަމާ، ދެން އަހަރެމެންގެ ކުރިއެރުންތަކާ، އަހަރެމެންގެ ތަނަވަސްކަން. މިހާރު ތަނެއްގެ ކުރިއެރުން ލިބިއްޖިއްޔާ އެތަނެއް އޮންނާނީ ވަރަށް ބޮޑަށް ތަނަވަސްވެފަ. އެހެންނު؟ ދެން އެގޮތުން ރަތްކުލަ ރަމްޒުކޮށް މިދެނީ ގައުމުގެ މިނިވަންކަމާ، އަމިއްލަ ވެރިކަން ދެމެހެއްޓުމަށްޓަކާ އެބައެއްގެ ފުރާނަތައް ޤުރުބާންކުރި ގައުމީ އަބްޠާލުންގެ ލޭ. އެކަން ސިފަކޮށްދިނުމަށް ރަތްކުލައިގެ ބައި މި އޮންނަނީ. ގައުމީ އަބްޠާލުން ތެރޭގަ މިސާލަކަށް އަލިރަސްގެފާނު ހިމެނޭ. ދެން މުޙައްމަދު ތަކުރުފާނަކީ ވެސް ގައުމީ އަބްޠާލެއް. އެހެންނު؟ އެހެންވީމަ އެފަދަ ބޭބޭފުޅުންގެ ފުރާނަފުޅުތައް ޤުރުބާން ކުރުމުގެ ސަބަބުން އެކަން ދެމެހެއްޓުމަށް މި އޮންނަނީ ރަތްކުލައިގެ އަކައެއް. ދެން ހުދު ހަނދުފަޅިން މި ރަމްޒުކޮށްދެނީ ރާއްޖެއަކީ އިސްލާމީ އަގީދާއަކަށް ތަބާވެގެން ތިބި ބައެއްކަން. ދެން މިއޮތީ ގައުމީ ނިޝާން. ދެން ގައުމީ ނިޝާންގަ މި ވާގޮތަކީ އަހަރުމެން ދިވެހި ދައުލަތުގެ މުހިއްމު އެއްޗެއް މި ގައުމީ ނިޝާނަކީ. އެގޮތުން ދިވެހިރާއްޖޭގެ ދައުލަތުގެ ނިޝާން އެކުލެވިގެން މިވަނީ ދިވެހި ރުކަކާ، ހަނދުފަޅިއަކާ، ތަރިއަކާ އަދި ކައްތިރި ކުރެވިފައިވާ ގައުމީ ދެ ދިދަޔާ، ދައުލަތުގެ ވާރުތަވަމުން އައިސްފައިވާ ނަމުގެ މައްޗަށް. ކައްތިރި ކުރެވިފައި ބުނިން ފަހަރެއްގަ ތިކުދިންނަށް ނޭނގިދާނެ. ކައްތިރި ކުރުމަކީ މިހެން ދެކަތްޕަ އެކާ ދިދަ އެހެރީނު ގޮތެއް ދޯ؟ އެގޮތަށް ހުރުމަށް މި ކިޔަނީ ކައްތިރި ކުރުން. އިނގޭ؟ ދެން ދިވެހި ރުއް ތަމްސީލު މިކޮށްދެނީ އުއްމަތުގެ ޙަޔާތް. އޭގެ މާނައަކީ ދިވެހި ރުކަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ދިވެހި ރުއް ތަމްސީލު ކޮށްދެނީ އުއްމަތުގެ ޙަޔާތް. ދެން ޤައުމުގެ ދަރިންނަށް ކަނޑާ އެއްގަމާ އަދި އެންމެ ފައިދާ ހޯދަނިވި އެއްޗެއްކަމަށް ވަނީ މި ދިވެހި ރުއް. އޭގެ މާނައަކީ ދިވެހި ރުކަކީ ވަރަށް ފައިދާ ކުރަނިވި އެއްޗެއް. އޭގެ އަހަރެމެންނަށް ބޭނުން ނުކުރެވޭ ހަމަ އެކައްޗެއްވެސް ނޯވޭ. އެހެންނު ކުދިން؟ ދިވެހި ރުކުން އަހަރެމެންނަށް ކޮންމެ އެއްޗެއްވެސް ފައިދާ ހުރި ގޮތެއްގަ ބޭނުން ކުރެވޭ. އެހެންވީމަ ދިވެހި ރުކަކީ ވަރަށް މުހިއްމު އެއްޗެއް ގޮތުގަ ދިވެހި ގައުމީ ގަސް ގޮތުގަ ހިމެނިފައި އޮތީ. ދެން ކައްތިރި ކުރެވިފައިވާ ގައުމީ ދެ ދިދައިގެ މެދުގައިވާ ހަނދުފަޅިއާ ތަރި މި ހިމެނެނީ ގައުމުގެ އިސްލާމީ ޢަޤީދާޔާ ދައުލަތުގެ ވެރިކަމުގެ ބާރުގެ ރަމްޒެއްކަމުގަ. ދެން އައްދައުލަތުލް މަޙަލްދީބިއްޔާ، މީ ޢަރަބި ބަހުން އޮތް ލަފްޒެއް. މީ ލަފްޒުގެ މާނަޔަކަށް މިއޮތީ ދިވެހި ދައުލަތް. ދެން މި ދެ ލަފްޒަކީ ދިވެހި ދައުލަތުގެ ވާރުތަވުމުން އައިސްފައި ނަމެއް. މި ނަން ފުރަތަމަ ބޭނުންކުރެއްވީ އައްސުލްޠާނު ޤާޟީ މުޙައްމަދު ތަކުރުފާނު ލައުޒަމް. ތިކުދިންނަށް އެނގޭނެ އައްސުލްޠާނު މުޙައްމަދު ތަކުރުފާނު، ޤާޟީ މުޙައްމަދު ތަކުރުފާނަކީ ކޮން ބޭފުޅެއްކަން. އެއީ އުތީމު މަހާރަދުން. ދެން އެގޮތުން އެރަސްގެފާނު ގެންނެވި ބަސް މި ހައްދަވާފައި ނަމެއް މީ އައްދައުލަތުލް މަޙަލްދީބިއްޔާ. ދެން މީގެ މާނަޔަކަށް މިއޮތީ ދިވެހި ދައުލަތް. ދެން މިއޮތީ ތިކުދިންނަށް ކިޔުމުގެ ދޭހައެއް. ވަރަށް ރަނގަޅަށް ހުރިހާ ކުދިން ވެސް ކިޔަން ޖެހޭނެ. އޭރުން ފަރިތަވާނީ ކޮންމެ ކަމެއް ވެސް. އެއްޗިހި ގިނަ ގިނައިން ކީވަރަކަށް ދޭހަވުން ފަސޭހަވެގެން ދާނެ، އަދި ފަރިތަ ވެސް ވެގެން ދާނެ. އެގޮތުން ސަގާފަތަކީ އެބައެއްގެ ތެރޭގަ ވިސްނުމާ، ހިޔާލާ، ވާހަކަދެއްކުމާ، މަސައްކަތްތެރިކަމާ، ކުޅިވަރާ، ދެން މިބާވަތުގެ ހުރިހާ ކަމަކާ ގުޅިފަ މިއޮންނަ އާދަކާދަޔަށް މި ކިޔަނީ ސަޤާފަތް. ދެން ކޮންމެ ބައެއްގެ ތެރޭގަސް އޮންނާނެ ކޮންމެ ސަޤާފަތެއް. އެހެން އަހަރެމެންގެ ސަޤާފަތް އަހަރެމެން މިހާރު ކިޔަން މިއުޅެނީ. ދެން އެބައެއްގެ ސަޤާފަތަކީ އެބަޔަކު ކުރާ ކަންކަމާ، އެބަޔަކަށް ހާއްސަ ތަކެތި. ވީމާ ކޮންމެ ގައުމަކަށްވެސް ހާއްސަ ސަގާފީ ކަންކަމާ ތަކެތި ހުރޭ. ކޮންމެ ގައުމެއްގަސް އޮންނާނެ މިކަހަލަ ކަންކަން. ހަމަ ވަކި ދިވެހިރާއްޖޭގެ އެކަންޏެއް ނޫން. އެބައެއްގެ ސަގާފަތާ، އާދަކާދަޔާ، ތާރީހާ މި ހުރިހާ އެއްޗަކީވެސް ކޮންމެ ބައެއްގެ ތެރޭގަވެސް ނޫނީ ކޮންމެ ގައުމެއްގަސް ހިމެނޭ ކަންކަން. އެހެން އެގޮތުން އަހަރެމެންގެ މި ދިވެހި ރާއްޖޭގަސް ހިމެނޭ ތަފާތު ސަގާފީ ކަންކަމާ ކަންތައްތަކާ ހުރޭ. އެހެންކަމުން ސަގާފަތުގެ ސަބަބުން އެއްބަޔަކު އަނެއްބަޔަކާ ތަފާތު ކޮށްދޭ. އޭގެ މާނައަކީ އަހަރެމެންގެ ސަގާފަތާ ކައިރި އަވަށްޓެރި ގައުމުތައް ކަމުގަވާ އިންޑިއާ ނޫނީ ސްރީލަންކާ މި ދެ ގައުމުގެ ސަގާފަތާ އެއްގޮތެއް ނުވޭ. ސަބަބަކީ އެމީހުން މުސްލިމުން ގޮތުގަ ނޫނީ އިސްލާމް ދީން ގޮތުގަ ނޫޅޭ ބަޔަކު ވެއްޖެ އެމީހުންގެ ސަގާފަތްވެސް ތަފާތުވާނެ. އަހަރެމެންނަކީ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަކީ މުސްލިމުން ކަމުގަ ވީތީ އަހަރެމެންގެ ސަގާފަތްވެސް ތަފާތުވެގެން ދާނެ. ދެން ދިވެހިންގެ ސަގާފީ ކަންކަމުގެ ތެރޭގަ އެބަހުރޭ ތަފާތު ކަންކަން. އެގޮތުން ސަގާފީ ކުޅިވަރުތައް ވެސް ހުރޭ. ދެން ދީނީ ގޮތުން ފާހަގަކުރާ އީދު ދުވަސްތައް ފަދަ ތަފާތު ދުވަސްތައް ފާހަގަކުރާ ގޮތްވެސް ތިކުދިންނަށް ވެސް އެނގޭނެ. އީދުގަ ކޮން އީދުތަކެއްކަން ފާހަގަ ކުރަނީ. މިސާލަކަށް ކުޑަ އީދު، ބޮޑު އީދު، ހާއްސަކޮށް ބޮޑު އީދު ފާހަގަކުރާއިރު ވަރަށް ބައިވަރު ސަގާފީ ކަންކަން ކުރަމުން ދާނެ. ދެން އެގޮތަށް އަހަރެމެން ވަރަށް މުހިއްމު ކަމެއް މީ، މިހާރު ވަރަށް ކުޑަ ކުއްޖާ ވިހެއުމަށްފަހު އެ ކުދިންނަށް ނަން ކިޔާނެ ދޯ؟ ނަން ކިޔާއިރުގަ އަދި ހިތާނު ކުރާއިރުގަސް ވަރަށް މުހިއްމު ކަންތައްތަކެއް ކުރޭ. އެވެސް ހަމަ އަހަރެމެންގެ ސަގާފަތް. ދެން މީން ކޮންމެ ކަމެއް ދިވެހިން ގެންގުޅޭ އަމިއްލަ އުސޫލުތަކާ އާދަތަކެއް ހުރޭ. ކޮންމެ ބައެއްގަސް އޮންނާނެ އަމިއްލަ އުސޫލުތަކަކާ އާދަތަކެއް. ދެން އެގޮތުން ދިވެހިންގެ ސަގާފީ ތަކެތީގެ ތެރޭގަ މި ހުންނަނީ ދިވެހިންގެ މަސައްކަތްތެރިކަމުގެ ކުޅަދާނަކަން ދައްކާދޭ އެތައް އެއްޗެއް. އެގޮތުން ތުނޑުކުނާ، މިވެސް މީ ވަރަށް މުހިއްމު އެއްޗެއް، ދިވެހިންގެ ސަގާފަތް ދައްކާދޭ ކަމެއް. ދެން ދިވެހި ލިބާސް، ފައްޓަރުބައި، ދިވެހިންގެ އޮޑިފަހަރު، ލިޔެލާ ޖެހި ތަކެތި، މިއިން ކޮންމެ އެއްޗަކީ ވެސް އަހަރުމެންގެ ސަގާފަތް ދައްކާދޭ ތަކެތި. އެހެންނު؟ ދެން މީގެ އިތުރުން ވެސް ހުންނާނެ ވަރަށް ބައިވަރު ތަކެތި އަހަރުމެން ސަގާފަތް ދައްކާދޭ. މީ ދެން ވަރަށް މަދު ބައެއް މިސް ހިމަނާލާ މިއޮތީ. އެހެންނަމަވެސް ތިކުދިންނަށް އިނގޭނެ މީގެ އިތުރުން ވެސް ސަގާފީ ކިތަންމެ ކަންކަމަކާ، ކުޅިވަރުތަކަކާ އަދި އެހެނިހެން އެއްޗިހި ވެސް ހުންނާނެކަން. އެހެންނު؟ ދެން ދިވެހިންގެ ސަގާފީ ކަންކަމާ ތަކެތިން ދިވެހި ވަންތަކަން ދައްކުވައިދޭ. އޭގެ މާނައަކީ އަހަރުމެން ދިވެހިންނަކީ ކޮންބައެއްކަން އަދި ދިވެހި ވަންތަކަން ދައްކުވައިދޭކަން އަހަރުމެންގެ ސަގާފަތުން. މިގޮތަށް ކޮންމެ ބައެއްގެ ސަގާފަތަކީ ވެސް އެބަޔަކަށް ހާއްސަ އެއްޗެއް. ކޮންމެ ބަޔަކަސް ހާއްސަ ސަގާފަތެއް އޮންނާނެ. އިނގޭ؟ ދެން ހިނގާ ބަލާލަމާ، މިސް ކުރިން ވެސް ބުނެފަ އޮންނާނެ ނަން އިތުރު ތިކުދިންނަށް އިތުރަށް ބުނެދޭނެ ވާހަކަ. އިނގޭ؟ އެހެން އެގޮތުން ނަން އިތުރުގެ ބައިތައް ކުޑަކޮށް ބުނެލަދޭނަން އަނެއްކާ ވެސް ހަނދާން އާކޮށްލަދިނުމުގެ ގޮތުން. އޭގެ މާނައަކީ ނަން އިތުރަކީ ނަމަކަށް އިތުރު ސިފައެއް ގެނެސްދޭ ކޮންމެ ބަހެއް. ދެން އެގޮތުން އަހަރުމެންގެ ތެރޭގައި އެބަހުރި މިސާލަކަށް ނަން ކިޔާ ތަފާތު އެއްޗިއްސަށް. އެއްޗިއްސަށްވެސް ކިޔާ ނަން، ތަންތަނަށްވެސް ނަން ކިޔާ، ހަމަ އެގޮތަށް މީހުންނަށްވެސް ނަން ކިޔާ. އެހެންނު؟ މިން ކޮންމެ ނަމަކާ އެކީގައިވެސް އެއަށް ގުޅޭ ސިފައެއް ބޭނުންކޮށްފިއްޔާ މިވަނީ ނަން އިތުރަކަށް. އިނގޭ ކުދިން؟ މިސާލަކަށް އަހަރުމެންނަށް ބުނެވިދާނެ، އާންމުކޮށް އަހަރުމެން ބުނި މަލެކޭ. ދެން އެޔަށް ނަން އިތުރެއްގެ ގޮތުން އެ މަލުގެ އިތުރަށް އިތުރު ބައެއް އިތުރު ކުރީމަ މިވަނީ އޭގެ ނަން އިތުރު. މިސާލަކަށް މާ މީ ކޮން ކުލައެއްގެ މަލެއްކަން އެބަ ބުނެދޭ ދޯ؟ އާންމު ނަމެއް މީ މަލެއް. ދެން އެޔަށް އިތުރު މިވަނީ ނަން އިތުރު. އޭގެ މާނައަކީ އޭގަ ހުރި ސިފައެއް. އެ ސިފަ އެއްކުރީމަ މިވަނީ ނަމަކަށް. އޭގެ މާނައަކީ ކޮން ކުލައެއްގެ މަލެއްކަން ބުނެދެވިފަ އޮތީމަ. މިސާލަކަށް މިއޮތީ ފިޔާތޮށި ކުލައިގެ މަލެއް. އެހެންމަ މީ މިވަނީ ނަން އިތުރަކަށް. އެއީ މަލަކީ ނަމެއް. ދެން ފިޔާތޮށި ކުލަ އެ މަލަށް ގެނެސްދިން އިތުރު ސިފައެއް އެއީ. އެހެންމަ މިގޮތުން އަހަރެމެންނަށް ނަން އިތުރު މި ފާހަގަވެގެން ދަނީ. ދެން ހަމައެއާއެކީ މިސާލަކަށް މިއޮތީ ރީތި މާބޮނޑިއެއް. މިހާރު ވަރަށް އެއްކޮށްލާފައި އެއްޗެއް ވީމަ މާ ބޮނޑިއެއް. މާ އެއީ ނަން އަސްލު. ދެން އެ މާ ބޮނޑީގެ ރީތިކަން މި ބުނެދެނީ ރީތި މި ބަސް އައުމުން އެޔަށް އިތުރު ސިފައެއް ގެނެސްދިނުމަށްޓަކާ. މިސާލަކަށް ދެން މިއޮތީ ބޯޅައެއް. ބޯޅަޔަށް އަހަރެމެންނަށް އެބައިން ދެ ސިފައެއް އެއްކުރެވިފަ. މިސާލަކަށް ބޮޑޭ ވެސް ބުނެވިދާނެ، ނޫނީ ވަށް އެއްޗެކޭ ވެސް ބުނެވިދާނެ. އެހެންމަ ކޮންކަހަލަ ބޯޅައެކޭ ބުނެފިއްޔާ އަހަރެމެންނަށް ބުނެވިދާނެ ވަށް ބޯޅައެކޭ. ހަމައެއާއެކީގަ ކިހާ ވަރެއްގެ ބޯޅައެއްހޭ ބުނެފިއްޔާ ބުނެވިދާނެ ބޮޑު ބޯޅައެކޭ. އެގޮތަށް އެ އެއްޗެއްގެ ނަމާ ގުޅުވާފަ އަންނަ ސިފަޔަށް މި ކިޔަނީ ނަން އިތުރު. ހަމައެއާއެކީ މިއޮތީ ވަރަށް ރީތި މަންޒަރެއް އަހަރެމެންނަށް ފެންނަ ދޯ؟ އެހެންވީމަ މިއޮތީ ރީތި މަންޒަރެއް. އެ މި ތަނެއް. އެ މި ތަނުގެ ރީތިކަން މި ނޫނީ މަންޒަރުގެ ރީތިކަން މި ބުނެދެނީ މަންޒަރަށް ރީތި އެ ސިފަ އެއްކޮށްލީމަ. ދެން މިއޮތީ ހަމަ އެކަހަލަ ކުދިކުދި މިސާލުތަކެއް. މިސާލަކަށް މިހިރީ ދިގު މީހެއް، ކުރު ނޫނިއްޔާ ފަލަ މީހެކޭ ބުނެވިދާނެ. އެއީ ދިގު މީހެއްގެ ކައިރީގަ ހަމަ އާންމު އިސްކޮޅުގެ މީހެއް ހުރި ކަމަށް ވިޔަސް ބުނެވިދާނެ އެއީ ކުރު މީހެކޭ. ދެން އޭގެ އިތުރުން އޭނާގެ ހަށިގަނޑަށް ބަލާލާފިޔާ ބުނެވިދާނެ ހިކި މީހެއް ވެއްޖިޔާ ހިކި މީހެކޭ، ފަލަ މީހެއް ވެއްޖިޔާ ފަލަ މީހެކޭ. ހަމަ އެގޮތަށް މި ދިގު މީހާޔަށް އަހަރެމެންނަށް ބުނެވިދާނެ ހިކި މީހެކޭ. ހިކި މި ބޭނުން ކުރަނީ ހިމަކޮށް ހުންނާތީ. އިނގޭ؟ ދެން އަނެއްބައިގަ މިއޮތީ ކުޑަ މީހެކޭ. މީހެއް ހުރެދާނެ ވަރަށް އިސްކޮޅުން ކުރު. އެހެންވީމަ ކުޑަ ބޭނުންކޮށް. މިސާލަކަށް ތިކުދިން ހިތަށް އަރާފާނެ ކުޑަ ބޭނުން ކުރާނީ މިސާލަކަށް ކުދިންނަކަށް ނޫން ހެއްޔެވެ؟ ކުދިންނަށްވެސް ބޭނުން ކުރެވިދާނެ، މީހާގެ އިސްކޮޅަށް ބަލާފަވެސް ބުނެވިދާނެ ކުޑަ މީހެކޭ، ނޫނީ ކުރު މީހެކޭ. މި ދެ ސިފަވެސް މި ބައިތަކުގަ ހިމެނިދާނެ. ދެން ހިނގާ ބަލާލަމާ ޖުމްލައިގެ ވައްތަރުތަކަށް. އިނގޭ؟ ދެން ދިވެހީގަ މިއޮންނަނީ ޖުމްލަ ދެ ވައްތަރެއް. ދެން އެގޮތުން ޖުމްލަޔަކީ ކޮބާކަން ފުރަތަމަ މިސް ބުނެދޭނަން. ޖުމްލަޔަކީ މާނަ ދޭހަވާ ގޮތަށް އަތުރާލައިފަ ހުންނަ ލަފްޒުތަކެއް. ދެން ދިވެހި ބަހުގަ އާންމުކޮށް ލަފްޒު އެތުރެނީ ކަން ކުރާޔާ، ރައްދުވާޔާ، ކަން މި ތަރުތީބުން. އޭގެ މާނަޔަކީ ކަން ކުރާ ފަރާތެއްވެސް އޮންނަން ޖެހޭނެ، އެކަން ރައްދުވާ ފަރާތެއްވެސް އޮންނަން ޖެހޭނެ. މި ތަރުތީބުން ޖުމްލަ އަތުރާލީމަ މިވަނީ، ނޫނީ ބަސްތައް އަތުރާލީމަ މިވަނީ ޖުމްލަޔަކަށް. ދެން މިސާލަކަށް މިއޮތީ މަންމަ ކޮއްކޮ ފެންވަރުވަނިއްޔޭ. އެހެމަ މި މިސާލުން އަހަރުމެންނަށް އެބަ އިނގޭ ކަން ކުރާ ފަރާތަކީ ކާކުކަން. ކަން ކުރަނީ މަންމަ. ދެން ކުރާ ކަމަކީ ކޮބާ؟ ފެންވެރުން ދޯ؟ ފެންވެރުވުން. ދެން ފެންވަރުވަނީ ކާކު؟ ކޮއްކޮ. ވީމަ މަންމަ ކުރާކަން ރައްދުވާ ފަރާތަކީ ކާކު، ކޮން ކުއްޖެއް؟ ކޮއްކޮ. އެހެންނު؟ ދެން ވާހަކަ ދެއްކުމުގެ ތެރޭގަ ޖުމްލައިގެ ތަރުތީބު ބަދަލުވެސް ވޭ. މިސާލަކަށް، ކޮއްކޮ ފެންވެރުވީ މަންމައޭ ވެސް ބުނެވިދާނެ. ކުރިން މިއޮތީ މަންމަ ކޮއްކޮ ފެންވަރުވަނިއްޔޭ. އޭގެ ބަދަލުގަ މިފަހަރު ބަދަލުވެފަ މިއޮތީ ކޮއްކޮ ފެންވެރުވީ މަންމައޭ. ނޫނީ މަންމަ ފެންވެރުވީ ކޮއްކޮއޭ. މި ތިން ގޮތްވެސް ހަމަ ރަނގަޅު. އިނގޭ؟ ބަދަލު ގެނެސްގެން ބުންޏަސް މާނަ ގާތްގަނޑަކަށް ހަމަ މި ދޭހަވަނީ އެއްގޮތަކަށް. ދެން މީ ކުރާ ސުވާލާ ގުޅިގެން ޖަވާބު ދިނުމުގަ ޖުމްލާގަ ލަފްޒު އެތުރޭ ތަރުތީބަށް ގެނެވޭ ބަދަލެއް. ދެން މިފަދަ ގޮތްގޮތަށް ތަރުތީބު ބަދަލުވެގެން ދާއިރު، ކަން ކުރާޔަކީ ކޮބާކަން އޮޅުން އަރާ ބައެއް ފަހަރަށް. ރަނގަޅު ވާހަކައެއް. އެހެން މިފަދަ ޖުމްލަތަކުގެ ކަންކުރާ އެނގޭނީ ސުވާލު ކުރާ ގޮތާ ނޫނީ ސުވާލަކާ ގުޅިގެން. އިނގޭ ކުދިން؟ ދެން ހިނގާ ބަލާލަމާ ސާދާ ޖުމްލައެއް. ސާދާ ޖުމްލަވެސް ތިކުދިންނަށް މިހާރު ވަރަށް ބޮޑަށް އެނގިފަ އޮންނާނެ. މިސް ކުލާހުގަ ވަރަށް ރަނގަޅަށް ބުނެދީފަ އޮންނާނެ ކޮބާކަން ސާދާ ޖުމްލައެއް. ސާދާ ޖުމްލަޔަކީ އޭގަ މި ކަން ކުރާ ފަރާތަކާ ރައްދުވާ ފަރާތެއް ހިމެނޭ ޖުމްލަ. އޭގެ މާނަޔަކީ އެ ޖުމްލާގަ އިސްބަޔަކާ ހަބަރެއް އޮންނަން ޖެހޭނެ. އެހެންނު؟ މި ބައިތައް ތިކުދިންނަސް ކުލާސް ތެރޭގަ މިސް ބުނެދެވިފަ އޮންނާނެ. އެހެންނަމަވެސް އަދިވެސް އެއްފަހަރު ހަނދާން އާކޮށްލަދިނުމުގެ ގޮތުން މި އަނެއްކާވެސް މި ބައި މި ގެނެސްދިނީ. އެހެން ހިނގާ ކިޔާލަމާ، ސާދާ ޖުމްލަޔަކީ އިސްބަޔަކާ ހަބަރުގެ މައްޗަށް އެކުލެވޭ ޖުމްލަ. އެހެންކަމުން ކޮންމެ ސާދާ ޖުމްލައެއްގަ ވެސް އޮންނާނީ އެންމެ ބަސްކޯޅިއެއް. ބަސްކޯޅި މި ކިޔަނީ ޖުމްލަޔަށް. އިނގޭ؟ ދެން ސާދާ ޖުމްލަ ދެބަޔަކަށް ވެސް ބެހޭ. އެއީ ނަމުގެ ޖުމްލަޔާ ކަމުގެ ޖުމްލަ. ދެން ނަމުގެ ޖުމްލައެއް ވެއްޖިއްޔާ މި އަންނަނީ ނަމެއް ހިމެނިފަ އޮންނަން ޖެހޭނެ. ކަމެއް ނޯންނާނެ. އެގޮތުން ސާދާ ޖުމްލާގެ ތެރެއިން ކަން ހިމެނޭ ޖުމްލަތަކުގައި ވެސް މި ހުންނަނީ ކަމެއް ހިނގާފަ އޮންނަ ޖުމްލަ. ދެން ހިނގާ ބަލާލަމާ ނަމުގެ ޖުމްލަ. ނަމުގެ ޖުމްލަ މިއޮތީ އެއީ ރީތި މަލެކޭ. ދެން ހަސީނާ ރީއްޗޭ. އެހެންވީމަ، މި ދެ ޖުމްލަޔަކީ ވެސް ނަމުގެ ޖުމްލައެއް. އެއީ މާ ވެސް އެއީ ނަމެއް، ހަސީނާ ވެސް އެއީ ނަމެއް. މަލަކީ އެއްޗަކަށް ކިޔާ ނަމެއް، ހަސީނާ އެއީ މީހަކަށް ކިޔާ ނަމެއް. އެހެންނު؟ ދެން މިސާލު އެކެއްގަ އިސްބަޔަކީ ކޮބާ؟ އެއީ ދޯ؟ އެއީ ފުރަތަމަ ފަށާފަ އޮތީ އެއީ، ދެން އޮތީ ރީތި، ދެން އެއީ ސިފަ، ދެން އެއޮތީ މާ. ދެން އެންމެ ފަހަށް އެއޮތީ ނަން. އެހެންވީމަ ރީތި މަލެކޭ މި މިސާލުގަ މިއޮތީ، ދެވަނަ މިސާލުގަ މިއޮތީ ހަސީނާ ރީއްޗޭ. މީ ހަބަރެއް. އިނގޭ؟ ހަމައެކަނި ހަސީނާއަކީ، މިހާރު ކާކު ހެއްޔޭ ރީތި މީހަކު ސުވާލު ކޮށްލި. ދެން އެ ހަބަރު މި ދިނީ އެހެން މީހަކު ހަސީނާއޭ ރީތި. އެހެން އެގޮތަށް ބުނާ ޖުމްލަ ގޮތަށް ކިޔާނީ މި ހަބަރެއް ގޮތަށް އެތުރޭ ޖުމްލައެއް. އިނގޭ؟ އެހެންވީމާ، މިސާލު އެކެއްގަޔާ އަދި ދޭއްގަ ވެސް ކަމެއް ހަމަގައިމުވެސް ނުހިނގާ ދޯ؟ ވީމާ، މީ ނަމުގެ ޖުމްލަތަކެއް ގޮތުގަ އަހަރުމެންނަށް ބަލަން ޖެހޭނެ. ދެން ހިނގާ ކަމުގެ ޖުމްލައެއް ބަލާލަމާ. ކަމުގެ ޖުމްލައިގެ މިސާލަކަށް މިއޮތީ އަލީ ފޮތް ކިޔަނީއޭ. އެހެންވީމަ އަލީ އެއީ ނަމެއް، ފޮތްވެސް އެއީ ނަމެއް، ދެން ކިޔުން އެއީ ކުރާ ކަމެއް ދޯ؟ އެހެންވީމަ ފޮތް މި ކިޔަނީ ކޮން ކުއްޖެއް؟ އަލީ. އެހެންވީމަ މިތަނުގަ އެ ކުރާ ކަމަކަށް ނިސްބަތްވާތީ މީ ކަމުގެ ޖުމްލަޔަކަށް ވެގެން މިދަނީ. އިނގޭ؟ މާޒިނާ ގުރުއާން ކިޔަވަނީއޭ. މިސާލު ތިނެއްގަ މިއޮތީ އިސްބަޔަކީ އަލީ، ދެން ހަބަރަކީ ފޮތްކިޔުން. މިސާލު ހަތަރެއްގަ އިސްބަޔަކީ މާޒިނާ، ދެން ހަބަރަކީ ޤުރުއާން ކިޔެވުން. އެހެންނު؟ އޭގެ މާނައަކީ ކުރާ ކަމެއް އަންނަންޏާ މި ވާނީ ކަމުގެ ޖުމްލަޔަކަށް. މި ހަމައެކަނި ނަން ހިމެނިގެން ހުންނަ ޖުމްލަތަކަށް މި ކިޔަނީ ނަމުގެ ޖުމްލަ. މީ ސާދާ ޖުމްލައޭ ވެސް ބުނެވިދާނެ. އިނގޭ؟ ދެން ހަމަ އޭގެ މިސާލު، ޢަލީ ދުވަނީއޭ. ޢަލީ ކޮންކަމެއް ކުރަނީ؟ ޢަލީ ދުވަނީ. ދޯ؟ އެހެންމަ ޢަލީ ކަމެއް ކުރާތީ މީ ކަމުގެ ޖުމްލަޔަކަށް މި ވަނީ. އިނގޭ؟ ދެން މިއޮތީ އެންމެ ފަހުބަ، އެއީ އެކުވި ޖުމްލަ. މި ދިވެހި ބަހުގަ ގަވާއިދުގަ މި އޮންނަނީ ޖުމްލަ ދެބަޔަކަށް ބެހިފަ، އެއީ ސާދާ ޖުމްލަޔާ އެކުވި ޖުމްލަޔާ. އިނގޭ؟ އެހެންމަ އެކުވި ޖުމްލާގަ މި އޮންނަނީ ދެ ބަސްކޯޅި، އޭގެ މާނަޔަކީ ދެ ޖުމްލަ. ދެން މި ބައިތައް ވެސް ތިކުދިންނަށް ހަމަ ވަރަށް ރަނގަޅަށް ކުލާސް ތެރޭގަ މިސް ބޯޑުގަ ލިޔެގެން ވެސް ދައްކާދީފަ އޮންނާނެ. ހުރިހާ ކުދިންނަސް މިހާރު މިހެން ބުނީމަ ހަނދާން ވާނެ ކަމަށް މިސް އުއްމީދު ކުރަނީ. އެހެންމަ ވީމާ، އެކުވި ޖުމްލަޔަކީ ސާދާ ޖުމްލައިގެ ދެ ޖުމްލަ ގުޅުވައިގެން ހަދާފަ ހުންނަ ޖުމްލައެއް. ދެން ތިކުދިން އިނގޭނެ ގުޅުވާ އަކުރުތަކަކީ ކޮބައިކަން. އެގޮތަށް ގުޅުވާ އަކުރެއް ލައިގެން ދެ ޖުމްލަ އެއްކޮށްލާފިއްޔާ މި ކިޔަނީ އެކުވި ޖުމްލަ. އިނގޭ؟ އެހެންމަ ޖުމްލަތައް ގުޅުވަނީ ގުޅުވާ އަކުރެއް ނުވަތަ ލަފްޒެއް ބޭނުންކޮށްގެން. ދެން ގުޅުވި އަކުރު ތެރޭގަ މި ހިމެނޭ އިރު، ގޮތުން، ނަމަވެސް، ނަމަ، ފިޔަވާ، އެހެން، އެހެން ނަމަވެސް، މިގޮތަށް، އެގޮތަށް، ތަފާތު ބަސްތައް މި ގުޅުވާ އަކުރު ތެރޭގަ ހިމެނޭ. އިނގޭ؟ އެހެން ކުޑަކުޑަ މިސާލެއް މިއޮތީ، މާލެއަކީ ކުޑަ ރަށެއް ނަމަވެސް، މާލޭގަ ވަރަށް މީހުން ގިނައޭ. އެހެން މިތަނުގަ ގުޅުވާ އަކުރަކަށް މިއޮތީ ނަމަވެސް ދޯ؟ މި ފުރަތަމަ މި ޖުމްލަ އެއްކޮށްލާފަ މިއޮތީ، އެހެނަސް ވަކިވަކިން ކިޔާލާފިއްޔާ މީ ދެ ޖުމްލައެއް. މިސާލަކަށް، މާލެއަކީ ކުޑަ ރަށެއް. ދެން މީ ހަމަ އާދައިގެ ސާދާ ޖުމްލައެއް. ހަމަ އެހެންމެ މާލޭގަ ވަރަށް މީހުން ގިނައޭ. މީ ދެވަނަ ޖުމްލަ، މިވެސް ހަމަ ސާދާ ޖުމްލައެއް. ދެން މި ދެ ޖުމްލަ ގުޅުވުމަށް ބޭނުންކޮށްފަ މިވާ ލަފްޒަކީ ނަމަވެސް. އެހެންމަ މީ ނަމަވެސް އިތުރު ކުރީމަ ދެ ޖުމްލަ އެއްކޮށްލާފަ ކިޔާތީ މި ކިޔަނީ އެކުވި ޖުމްލަ. ދެން އެކުވި ޖުމްލާގަ ދެބަސްކޯޅި ހިމެނޭ އިރުގަ ހަމަ އޭގެ ދެވަނަ މިސާލުގަ މި އޮންނަނީ، މަންމަ ގެޔަށް ދިޔައިރު ކޮއްކޮ ރޮނީއޭ. އިރު އެތަނަށް އެބަ އާދޭ. އެހެންމަ މިވެސް ގުޅުވާ އަކުރެއް އިރު. އެ ބަސް ލާގެން ވެސް މިސް މި ޖުމްލައެއް ހަދާލާ މިއޮތީ ތިކުދިންނަށް ބޮޑަށް އަންގާދިނުމަށްޓަކާ. އެހެންމަ މިސާލު ދޭއްގަ މަންމަ ގެޔަށް ދިޔައޭ، އެއީ ފުރަތަމަ ޖުމްލަ. ދެން މީވެސް ހަމަ ސާދާ ޖުމްލައެއް. ހަމަ އެހެންމެ ކޮއްކޮ ރޮނީއޭ، މީވެސް ހަމަ ސާދާ ޖުމްލައެއް. އެހެން މި ދެ ސާދާ ޖުމްލަ އެއްކޮށްލާފަ ބޭނުންކޮށްފަ މިއޮތީ، އެއްކޮށްލުމަށް ބޭނުންކޮށްފަ މިއޮތީ އިރު މި އަކުރު. އިނގޭ؟ އެހެންމަ މި ދެ ޖުމްލަ ވެސް މިވަނީ ސާދާ ޖުމްލަޔަކަށް އެއްކޮށްލުމުގެ ސަބަބުން. ދެން މިއޮތީ ތިކުދިންގެ މަސައްކަތް. ވަރަށް މަސައްކަތް ހުންނާނެ ކަމަށް ތިކުދިންނަށް ވަނީ ބަލާލީމަ އިނގޭ. އެހެންނަމަވެސް ވަރަށް ކުދިކުދި މަސައްކަތް ފޮތުގަ ހުންނާނީ. އެހާ އުނދަގުލެއް ނުވާނެ. ދެންމެ މި ކިޔާދިން ގޮތަށް ނަން އިތުރާ މި ޖުމްލަތަކަށް ވިސްނާގެން މަސައްކަތް ކޮށްފިއްޔާ ތިކުދިންނަށް ވަރަށް ފަސޭހަވެގެން ދާނެ. އިނގޭ؟ އެހެންމަ ތިކުދިންގެ ދިވެހި ބޮޑުފޮތުގެ 15ޔާ 17ޔާ 19ގަ އިނގޭ؟ މި ކިޔާފަ ތިކުދިން ހަދަން ޖެހޭނީ 16، 18، 20، 21، 22 އަދި 24ގަ އޮންނާނެ މަސައްކަތްތަކެއް ބޮޑުފޮތުގަ ދީފަ. އެހެންމަ އެ މަސައްކަތްތައް ތިކުދިން ދެންމެ ގެންދެވުނު ފިލާވަޅުގެ ބައިތައް ބަލާފަ، ހުރިހާ ކުދިން ވެސް ވަރަށް ފަރުވާތެރިކަމާއެކީގަ ހަދަން ޖެހޭނެ. ދެން ތިކުދިންނަށް އިނގޭނެ ދެންމެ ޖުމްލާގެ ވައްތަރުތަކާ ނަން އިތުރު އިތުރަށް ބުނެދެވިއްޖެ. އެހެންމަ ނަން އިތުރު ބޭނުން މިކުރަނީ އެ އެއްޗެއްގެ ސިފަ ބުނެދިނުމަށްޓަކާ. އިނގޭ؟ ހުރިހާ ކުދިން ހަނދާން ބަހައްޓަން ޖެހޭނެ. އެއްޗެއް ބުނެދޭއިރުގަ އެއްޗެއްގެ ސިފަ ބުނެދޭން ޖެހޭނެ. އެހެންމަ އެ ސިފަ ބޭނުން ކޮށްގެން ނަމަށް ރީތި ކަމެއް ގެނެސްދިނުމަށް ބޭނުން ކުރާ ސިފަ ބޭނުންކޮށްގެން ތިކުދިން ހަދާދޭން ޖެހޭ ތިން ޖުމްލަ. ދެން މި ސޮފްހާތަކުގަ ތިކުދިންނަށް ފެންނަން އޮންނާނެ އެއީ ކޮން ބައެއްކަން، ޖުމްލަތައް ހަދަން ޖެހޭ ތަން ދީފަ އޮންނާނެ. އެއީ 21، 22، 24 މި ތިން ސޮފްހާ ބަލާލީމަ ތިކުދިންނަށް ފެނިގެން ދާނެ. އެހެން މިހާރު މިއޮތީ ތިކުދިންގެ ބޮޑުފޮތުގެ މަސައްކަތް. އިނގޭ؟ ހުރިހާ ކުދިން ވެސް ވަރަށް ފަރުވާތެރިކަމާއެކީގަ ބޮޑުފޮތުގެ މަސައްކަތް ނިންމާފަ ޖެހޭނެ އެ ކުލާހަކަށް ކިޔަވާދެއްވާ ޓީޗަރުންނަށް ވައިބަ ކޮށްދޭން. ދެން ވަރަށް މިސް ދެރަވޭ ތި ކުދިން މި މަސައްކަތްތައް ބައެއް ކުދިން ހަދާ ފޮނުވާ ވަރަށް ރަނގަޅަށް. އެހެންނަމަވެސް ގިނަ ކުދިން ނުހަދާތީ އެކަމާ މިސް ވަރަށް ދެރަވޭ. ދެން މިސްއަކަށް އެގޮތަށް ނުފޮނުވަނީ ކަމަށް ވަންޏާ އެސެސްއެއް ނުކުރެވޭނެ، އެސެސް ނުކުރަނީ ކަމަށް ވަންޏާ ތި ކުދިންނަށް ފުލީ އެޗީވެއް ނުލިބޭނެ. އެހެންމަ މިކަންކަން ހަނދާންކޮށްގެން މި ސޮފްހާތަކުގަ ހުންނަ މަސައްކަތް ފިލާވަޅު ރަނގަޅަށް ކިޔާފަ ހުރިހާ ކުދިން ވެސް ޖެހޭނެ ހަދާފަ ޓީޗަރުންނަށް ފޮނުވަން. އިނގޭ؟ ނުފޮނުވަނީ ކަމަށް ވަންޏާ މިސްމެންނަށް އެއްވެސް ގޮތަކަށް ތިކުދިންނަށް މިއަކަށެއް އެއްވެސް އެސެސްއެއް ނުކުރެވޭނެ. ހަނދާން ކުރާތި ހުރިހާ ކުދިން ވެސް. ދެން ކޮންމެ ކުއްޖަކު ވެސް މަސައްކަތް ކުރަން ޖެހޭނެ އެކުއްޖަކު އަމިއްލައަށް. ދެން މިސްއަށް އެނގޭ ކޮން ކުދިންނެއްކަން މި އަމިއްލައަށް ހަދާފަ ހުރީ. އެގޮތަށް އެނގޭނެ މިސްއަށް ކޮންމެ ކުއްޖެއްގެ ލިޔުން ފެނުނީމަ ވެސް. އެހެން ބައެއް ފަހަރަށް އެބަ ހުރޭ ދެން އެހެން ކުދިން ނޫނިއްޔާ ކޮންމެސް އެހެން މީހަކު ލައްވާ މަސައްކަތް ހަދާފަ ފޮނުވާފަ ވެސް. އެހެން ނުހަދާ މިސް ބޭނުންވަނީ ތި ކުދިން ހަމަ އަމިއްލައަށް ހުރިހާ އެއްޗެއް ހަދާފަ މި ސޮފްހާތަކުގަ ހުރި ލިޔުންތައް ވެސް ކިޔާގެން އަމިއްލައަށް މަސައްކަތް ކުރާނީ. ދެން މި ތިކުދިންނަށް ޕޭރެންޓުންގެ އެހީ ހޯދިދާނެ. އެހެންނަމަވެސް މަސައްކަތް ކުރާނީ އެ ކުއްޖަކު އަމިއްލައަށް. އިނގޭ؟ އޭރުން ދޯ ތިކުދިންނަށް އެއްޗެއް އެނގުނު ކަމަށް ބެލެވޭނީ. އެހެންނު؟ މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް މި ފިލާވަޅު ރަނގަޅަށް އެނގި، ވަރަށް ރަނގަޅަށް މި މަސައްކަތް ކުރަން އެނގޭނެ ކަމަށް. ދެން އަހަރެމެންނަށް މިއަދު މި ދަސްކުރެވުނީ ކޮން ކަންތައްތަކެއް އަދި އެއްފަހަރު ހަނދާން ކޮށްލާނަން. ކޮބާ އަހަރެމެންނަށް މިއަދު މި ދަސްކުރީ ކޮން ކަންތައްތަކެއް؟ ގައުމިއްޔަތު ރަމްޒުކޮށްދޭ ތަކެއްޗަކީ ކޮބާކަން މިހާރު ތިކުދިންނަށް އެނގޭނެ. ދެން އަހަރެމެންގެ ސަގާފަތަކީ ކޮބާކަން ވެސް އެނގޭނެ. ދެން ހަމައެކީގަ ދެން ތިކުދިންނަށް މި 7.9ކުން ފެށިގެން 7.13ގަ އޮތް މަސައްކަތްތައް ވެސް ހަދާލަން ޖެހޭނެ. ހަމައެކީގަ ދެން އަހަރެމެންނަށް އިތުރަށް މި ދަސްކޮށްދެވުނީ ނަން އިތުރު ބޭނުންކޮށްގެން ސިފަކޮށްދީގެން ޖުމްލަ ލިޔުމާ، ދެން ޖުމްލައިގެ ވައްތަރުތަކަކީ ކޮބާކަން. އެހެންނު؟ އެހެން ހުރިހާ ކުދިން ވެސް ފުރިހަމަ ސިއްހަތެއްގަ ސަލާމަތުން ތިބޭނެ ކަމަށް އުއްމީދު ކުރަން. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ރައްކާތެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS ޓެލެކްލާސް.